প্রিয় ভিউয়ার্স, আমি এই মুহূর্তে আছি সিলেট সিটি। আপনারা সবে জানেন বন্দরবাজার পয়েন্টো যে ফুট ওভারব্রিজ যেটা আছে, ওটার উপরে আছি। Welcome to Sylhet to London. আপনারা সবরে জানাই সিলেট to London channel পরিবারের পক্ষ থাকি আন্তরিক শুভেচ্ছা এবং অভিনন্দন। বাউল শাহ আব্দুল করিম সাবর কথা মনো অই গেছে। তো বাউল শাহ আব্দুল করিম সাবর যে গুণী ব্যক্তিত্ব, উনি আমরার বিশেষ করি সুনামগঞ্জ জেলার তান জন্মগ্রহণ করছইন এবং আমরার সিলেটর, বিশেষ করি সিলেট বিভাগর একজন সুপরিচিত ব্যক্তিত্ব এবং সুরকার, গীতিকার এবং খুব গুণীজ্ঞানী একজন ব্যক্তিত্ব। তো তাইন মারা গেছইন, আপনারা সবে জানইন, কিন্তু তাইন মারা যাওয়ার আগে অসংখ্য অগণিত স্মৃতি অকল রাখিয়া গেছইন। বর্তমানে আমরার বাংলাদেশর সাংস্কৃতিক অঙ্গনো যার গানগুলা বেশি পরিচিতি লাভ করছে এবং বেশি তান গানগুলা ইয়ে অয়। তো আমি বাউল শাহ আব্দুল করিম সাবর একটা গান দিয়া আপনারারে শুরু করমু। আশা করি আপনারার ভালা লাগবো। আর আপনারারে কইরাম, আপনারা কেউ নেগেটিভ চউখে নিবা না। বাউল শাহ আব্দুল করিম সাবর একটা গান আমার খুব বেশি জনপ্রিয় এবং এটা আমি খুব বেশি গাইও এবং খুব একটা স্যাড সং এবং জনপ্রিয় একটা গান, আপনারা সবে জানেন। তো আমি একটু তা হুনাইরাম, আপনারা সবে হুনবা। আর প্লিজ কেউ নেগেটিভ চউখে নিবা না। আমি চেষ্টা করি সবসময় একটা আনন্দ দেওয়ার লাগি বা আমরা চেষ্টা করি আমরা চ্যানেল পরিবারের পক্ষ থাকি। তো প্রিয় ভিউয়ার্স, এই মুহূর্তে আমি গান পরিবেশন করমু। গানর সুরকার এবং গীতিকার, লেখকার বাউল শাহ আব্দুল করিম সাব প্রয়াত। তো আমি আপনারারে গান হুনাইমু, সোনা বউ শুনছো নি গো, একটা জনপ্রিয় একটা গান, কারণ ইটা লগে অনেক স্মৃতি বিজড়িত আছে অনেকর। তো আমি আপনারারে হুনাইর চেষ্টা করমু, আপনারা সবে হুনবা। 3.5 হাত মাটির ঘরে বাসাটা দিবে সাজিয়ে, যে ঘরে থাকবা দিন রজনী। নাই বিছানা, নাই মশারি, সঙ্গে নাই তোর স্বামী, নিতে আইলে নাই ওর যাইবানি। সোনা বউ শুনছো নি গো, সোনা বউ শুনছো নি, নিতে আইলে নাই ওর যাইবানি। ছেড়ে গেলে পাত্তা জামাই, মাটির দেহের কিসের বড়াই, ফাঁকা দেহের বিচার করবে কে? আত্মার সাথে তোর পিরিতি দেওয়ানে কয় সজনী, নিতে আইলে নাই ওর যাইবানি। সোনা বউ শুনছো নি গো, সোনা বউ শুনছো নি, নিতে আইলে নাই ওর যাইবানি। 3.5 হাত মাটির ঘরে বাসাটা দিবে সাজিয়ে, যে ঘরে থাকবা দিন রজনী। নাই বিছানা, নাই মশারি, সঙ্গে নাই তোর স্বামী, নিতে আইলে নাই ওর যাইবানি। প্রিয় ভিউয়ার্স, জানলাম না, কারণ আমি তো কোনো সিঙ্গারও নায় এবং প্রফেশনাল কোনো গান গাওয়ারও কোনো মানুষ নায়। আর জানলাম না কিলা লাগছে, আপনারা অবশ্যই কমেন্ট করিয়া কমেন্ট বক্সো আপনারা জানাইবা কিলা লাগছে। তুমি বিনে অকুল পরাণ, তুমি বিনে অকুল পরাণ থাকতে চায় না ঘরে রে। সোনা বন্ধু ভুইলো না আমারে রে, আমি এই মিনতি করি রে, এই মিনতি করি রে। সোনা বন্ধু ভুইলো না আমারে রে। সাগরে ভাসায়া কুল মাল, তোমারে সপিয়া দিলাম আমার দেহ মন প্রাণ। সাগরে ভাসায়া কুল মাল, তোমারে সপিয়া দিলাম আমার দেহ মন প্রাণ। সর্বসাধন করিলাম দান, সর্বসাধন করিলাম দান তোমার চরণে। নের তরে সোনা বন্ধু ভুইলো না আমারে রে। আমি এই মিনতি করি রে, এই মিনতি করি রে, সোনা বন্ধু ভুইলো না আমারে রে। আমারে ছাড়িয়া যদি যাও, প্রতিজ্ঞা করিয়া বলো আমার মাথা খাও। আমারে ছাড়িয়া যদি যাও, প্রতিজ্ঞা করিয়া বলো আমার মাথা খাও। তুমি যদি আমার হইতা, তুমি যদি আমার হইতা, আমি হইতাম তোমার। সোনা বন্ধু ভুইলো না আমারে রে, আমি এই মিনতি করি রে, এই মিনতি করি রে, সোনা বন্ধু ভুইলো না আমারে রে। সম্মানিত ভিউয়ার্স, আমার গলাও তেমন একটা বালা নায়, আর আমি আগেও কইছি আমি প্রফেশনাল কোনো মানুষ নায়। সো আমি বাউল শাহ আব্দুল করিম সাবর গানগুলা আমার খুব বেশি জনপ্রিয়। আমি যখন আমার মন বালা থাকে, যখন আমার মন খুশি থাকে, বা আমি সবসময় আমি বিশেষ করি বাউল শাহ আব্দুল করিম সাবর গানগুলা হুনি।